주르죠? 주르죠? 아주 밤만 되면 아주 그냥 응? 간식 농성이야. 너는 또 왜 무릎에 올라왔어? 어? 예삐야, 응, 너 무릎에 올라왔어. 얘좀 봐. 까미, 주르? 주르? 주르죠? 간식 주기도 전에 그렁그렁하네. 응? 골골성이네. 골골성. 추루 달라고 이렇게 아주 그냥 꼼짝을 못하게 하네. 까미, 까미, 추루? 추루죠? 알았어. 알았어, 이놈아. 아, 금이! 누구야? 너지? 야, 밖에다가 버리려니까 왜 자꾸 집으로 데리고 와? 이 거미. 응? 야, 거미. 거미가 많이 먹었는데? 거미 많이 먹었잖아. 아이고, 이제 좀 나눠서 먹자. 나눠서 먹자. 이거 먹고, 그리고 요번에는, 진짜 욕심쟁이. 거미 욕심쟁이. 얘는 진공청소기야. 그 추루가 그냥, 물어 그냥 다 들어가. 응? 추루 나오는 모습이 안 보여. 하루있기. 응, 다 먹었니? 꼬미가 다 먹었는데? 까미 먹을 게 없네. 알았어, 까미 너 줄게. 아휴, 거기 전투 저기다. 꼬미 네가 다 먹어버렸어. 까미, 너무 안 먹어, 못 먹는 거. 없어. 꼬미가 다 먹었어. 다시 또 줄게. 기다려. 이거 봐. 까미가 먹자, 이제 까미. 까미 아저씨 좀 먹자. 아쭈. 이거 봐. 너는 몇 개를 먹어도 하나만 먹어가지고. 까미 아저씨 먹자, 까미 아저씨. 예삐도 먹어야지, 예삐. 이거 봐. 아주 그냥. 예삐 먹고. 왜 이렇게 욕심이 많아? 욕심이 많아, 욕심이. 이거 봐. 너는 3개도 먹겠다. 그만. 아야. 아우, 꼬미야. 너 욕심이 너무 많아요. 아이고, 진짜. 예삐도 먹고. 또. 너 이거 발 좀 그러지 마. 까미도 먹고. 예삐, 너 또 간식 좀 훔치지 마. 아주 너 간식 훔치는 건 너 상습범이야. 2개 먹었고. 너 1인당 1개씩. 기다려봐. 또 앞발. 까미 또 앞발.
움켜. 너는 움켜 잡아 그냥. 까미 아저씨 좀 먹이자. 아야, 아. 욕심이 많아. 이제 우리 까미도 안 지네. 아야, 너 발톱 세우지 마. 이제 3개 먹었으니까 그만 먹자. 아야 이놈아. 까미, 너 내 손 물었어? 3개 다 먹었잖아. 3개. 증거가 있지. 3개. 3개 이상은 안 돼 이제. 추루값도 못 본다. 열심히 일해야 되겠네. 이 녀석들 때문에. 그래서 끝. 안 먹은 것처럼 행동하면 안 돼? 많이 먹었지? 그치? 꼬미, 이거 쪼꼬미. 먹는 것은 엄청 먹어. 응? 손에 묻은 거라도 먹게. 이게 이뻐. 미련이 많이 남았다. 미련이. 더 먹고 싶어? 안 돼. 이제 3개 이상은 안 돼. 너는 발부터 나와. 많이 먹었다. 잘 먹었다. 이상하게 우리 예삐는 먹은 것 같지가 않지? 응? 꼬미가 다 뺏어 먹었지, 그치? 응. 오늘은 이만큼.